বাংলাদেশ ইয়ানত মুসলমান বেশি দে ইয়ান জানি বিশ্বর মাথা খারাপ অই গিয়ে, মাথা খারাপ হম অইতো। এবার মধ্যে বাংলাদেশত্তুন যুদ্ধ করতে ন ফাটাইয়ে শ্যামলী ন করে। কতবার যুদ্ধ গরি ফেলে। গেরিলা যুদ্ধত বাঙালি এত হাবি, বিশ্বর টন গরি। মুসলমান ইতারা বেগ্গুন হাবি, বাংলাদেশ গুরা অইলেও সৈন্য বেশি মজবুত, সুতরাং তারারে পার্ট পার্ট গরি ইমানত্তুন সরাই দে। যদি ইমানর উপর থাকে, একদিন তারা পৃথিবী জয় গরি ফেলিবো। তারা তো ইমানত্তুন সরাই দের নাই। আমেরিকায় বিভিন্ন রাষ্ট্র সাহায্য গরিয়েরে এডে ফাটার দে টিয়া কোটি কোটি, চ্যানেল দি, চ্যানেল খুলি দি, 24 ঘন্টা চ্যানেল, চ্যানেল খুলি দি, ইন দিয়েরে আঁত্তুন অনত্তুন ইমান লই যার বুঝি। আসলে হনো ইউনে ইমানদার ন। যদি বা তোঁয়ারা বুঝো দে, ইউন ইমানদার, কিচ্ছু নাই। অনে ধরা ফরিবো দেইবেন। এই বছর রবিউল আউয়ালত এডিল্যা ইমানদারর দলার উপর মুখোশ বিদ্যা গরি দিম, ইনশাআল্লাহ, টাইম হজাইয়ে। আঁরা কিতাব পত্র জোগাড় গরি। তাই আমরা বুঝাইতাম চাইদ্দে, এডে একমাত্র আহলে সুন্নাত ওয়াল জামাত ছাড়া আর হনো ইমানদার নাই। আর কুন বেগ্গুন বেঈমান, বেগ্গুন বেঈমান, জান্নাতি দল শুধু আহলে সুন্নাত ওয়াল জামাত। রসুলর হাদিস হচ্ছে। আর বাতেল, তারা বেগ্গুনর হোদা এক্কান। হোয়া হোয়া অই থাকে দে, রৌনক ডলি টিয়া উগ্গো। ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, সলফি, খলফি, বেগ্গুনে মিলিয়েরে টিয়া উগ্গো। সুন্নি লই কাফির তে দরকার। সুন্নি অকে আর সিনাত বাজিবেল্লা রাজি নাই। সুন্নি মানি ইমানদার। বড় গরি হও সুবহানাল্লাহ। ঠিক আছে না? সাইডে আর দেরি নেই। এজিদি সৈন্য অল বলে ডরে ভয়ে ন যার। অবু 22,000 সৈন্যর ভয় আছিল ইমাম হোসাইন একজনর। এহন কেন গরিবেল্লা যুদ্ধ গইজ্জুম হঅ, যেতে ফিচ্ছা উডি গিয়ে। তহন আমর বিন সাদ, জলিল কদর সাহাবার ফোয়া, এজিদিত্তুন টিয়া লইয়েরে গেইয়ে গই দি। এজিদিত্তুন, এজিদর দলত গেইয়ে গই দি। সাহাবার ফোয়া, সাহাবার ফোয়া যদি টিয়া লইয়েরে যাইতে ফারে, আঁরার এই হেতন ইয়ান টিয়া লই ন যাইবো কেনে? এডে আপনার দিন এলম দি উঠি দি, টিয়া দি উঠি দি। এডে আত উঠি দি, ইতারা ঠেং বাঁধিয়েরে নাকদি গরম ফানি ঢালিলে হই দিবো টিয়া হত্তা দিবো। এডে আত দিবো, এডে। এমনি শিয়ার দিতে নাকদি গরম ফানি ঢালা ফরিবো। এ এলম উঠছে দিল, টিয়া উঠছে দি। তার বুঝলে দেখছে টিয়া লইয়ে দিন তো এদুর পর্যন্ত আসছে। ইন পুরো এখান করে কথা আবার এডে উঠছে। আর পারলি। তো ইন পুরো এখান করে কথা উঠছে দিত। ইন টিয়া, ফেতনিয়াল টিয়া, দশে কিনে দে ইমানর দান ন ধরে। না, আঁই মইজ্জুম একদিন, আঁত্তু ইমান লাইবো দে, আঁত্তু টিয়া লাইবো না, এডিল্যা হইলে বহুত কমি গিয়ে। আল্লাহ অনরারে হেফাজত গরক, আমিন হও। আরামর টিয়া লইলেও ন থাকে। যুদ্ধর ফরে আঁরার বাড়ির ভিতরে এক মানুষ, নাম ন হই। হদুন টিয়া নিয়ে খোদায় গেল। খোদা আল্লাহ একদিন দুই দিন জমিন থইছে। একদিন দুই দিন, একখানি দুখানি ন। আঁই একদিন দুই দিন জমিন কিনি। একবার সৌদি করতে এক জায়গা, জানি ন হই। তো তাড়াতাড়ি গরি ফাইক বওয়াইলো, কিছু দিন। এডিল্যা ফাইক আঁরার এলাকাত ন আছিল। উগ্গা ফাইক দিয়ে, 500 টেঁয়া দি তোয়ন এক্কান অইলে না, আর মুতল্লি সাব করে। 60 টেঁয়া দি তোয়ন এক্কান অইলে, 60 টেঁয়া দি তোয়নর ফরে, ধানমন্ডি সদরর উগ্গা ফাইক দিল আঁরার বাড়ি। আঁরার গোটা সমাজ মিলিয়েরে বেতন ফাইক দিল। এহন তো একবার 700 ঘর আছে। জমিন গোটা ফুরি ফেলি। তো এই মেয়ে গোহাই বই বাড়ির দি একা। ঘরর দোতলা আছিল, দেড়তলা গুদাম ঘর, এই টক বারান্দা। এর টুন টুন কি লেগি? ফোয়াল্লা বউ আনিল, উগ্গোর লাই। ফোয়া সৌগো, উগ্গোত্তুন উগ্গো সুন্দর। অবাব, এ টিয়া খাতে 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 3-4 বছর, 3 বছরর ভিতর সমস্ত টিয়া খাওয়া শেষ অই, তাত্তে যিন দুই চাইর খানি আছিল, ইন বেচি ফেলি। বেচি আর অক্ত বুঝি খাইতে পারো, দেখুন খোয়াই, দেখি খোয়াই। খোয়াই বুঝো না? গরু ছাগল খোয়াই দিলে দাঁড়িয়ে কিছু থাকে। খোয়ার ডাকে, খোয়ার ডাকে, এই আর আমার পয়সা খাইতে খাইতে মনে হয়। ইয়া, ইতে টিয়া হনো বরকত অয় না? হনো? মাইজ্জা পয়সাত হনো বরকত আছে? এই, এতাল্লে তুই সলফত্তুন, খলফত্তুন, শিয়াত্তুন টিঁয়া লইয়েরে আঁরার সমাজর মাঝে ফেতনা গরর, তা চা, জাহান্নাম তো খরিদ গরিবি গরিবি, মওতর ফরে তোর জানাজা পর্যন্ত সমাজে নামাজে যাইতো ন। হবি দে আঁরা নিয়ত বান্ধিলাম, গাড়ি তে বাজার যারে, জানাজা ন ফরিত যা। এডিল্লা আন্দোলন এক্কান অইবো না ন অইবো? তোর তো বল লাগে। তুষ্টি তো বল লাগে। খবরদার, হারামর টিঁয়া উজু কেন যাবে? এর কোনো বরকত নাই। আল্লাহ নারাজ, নবী নারাজ, ঠিক না বেঠিক? সাইডে এজিদি সৈন্য অলরে ডিক্লারেশন দিল, আজিয়া সূর্য অস্ত যাইবার আগে আগে ইমামে হুসাইনরে যদি কেউ কতল গরিত ফাইজ্যে দে অয়, কুফার গভর্নর দি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। এখন সৈন্য অল বলে আগ্রহী। এখন চিন্তা গইল্যে দে ইবার লয় তলোয়ারে তলোয়ারে যুদ্ধ গইল্যে ফাইত্যাম ন। ইবারে চারি মিক্কাত্তুন তীর মারো, নেজা মারো, বল্লম মারো। হাজার হাজার বৃষ্টির ফোঁড়ার মতো তীর আইয়ের, নেজা আইয়ের, বল্লম আইয়ের। আর শরীর ফরের, রক্ত জমিনত ফরি যার। এর ভিতর দিয়ে তলোয়ার লইয়েরে এজিদি সৈন্যর ভিতরে ঢুকি গেইয়ে দে, ডানে বামে, ডানে বামে কোবাইয়ে দে। ইমাম হুসাইনে বলে বরাবর 300 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিলাইয়ে। 300 ধুম গরি বলে ময়দান ফাতল অইয়ে। 18,000 সৈন্য। তো হুজুরে হদ্দে, 18,000 সৈন্য যিয়ানদি ফিছে উঠছে, 4,000 সৈন্য ফানি বন্দি গরি রাইখ্যে দে, এই 4,000-র মাঝদি যাই, আঁই ফোরাতর ফানি খাই ফেলি। দিয়ে দৌড়, 4,000 সৈন্যর মাঝদি চিতা খাইতে বিয়াদুন ফরি গিয়ে গই। হোসাইনর সামনে 22,000 যেড়ে নরম, 18,000, 4,000 কি? জুলজুল ঘোড়ার ফিডের উত্তুন সাগরর ফারত যাইয়েরে নামিল। ফোরাত নদীর ফানি বোতল আত গলাই দিয়ে, ফানি এডিক্যা আলোক গরি লইয়ে, এই মাত্র খাই ফেলাইবো। এজিদি সৈন্য অলে জানে দে, ইমাম হোসাইনে ফানি খাই ফেলাইলে, 22,000 বেয়াগ্গুন একজনর তলোয়ারর মাথাত লই ফেলাইবো। তখন ফিছত্তুন ডাক দে, হোসাইন, অনে ফানি খাইতে লাইগ্যো না, অনর মা বইন অলরে তো এজিদি সৈন্য অলে বেইজ্জত গরে। এন হইয়েরে কি ফিছে ফিছে দে, ঠাস গরি বলে আতত্তুন ফানি ফরি গিয়ে। মা বইনর ইজ্জত রক্ষা গরিবল্লাই দিয়ে দৌড়, ঘোড়া লইয়েরে দৌড়ি যাইছে দে, মাইয়াফোয়া অল এখনো পর্যন্ত নিরাপদে আছে। ইমাম হোসাইনে বুঝিত ফাইল্যে দে, হায়রে, আঁই সরল মানুষ, আঁই বুঝিত ন ফারি নি, ছলে বলে কৌশলে তারা আঁরে ফানি খাইতো ন দিল নি। ছলে বলে কৌশলে তারা আঁরে ফানি খাইতো ন দিল। এখন আঁই ফানি ন খাইলে, যাক, আঁর তকদিরত ফানি নাই, খাইতাম ন। আর দুদুর গাছ আলী আসগর যেড়ে ফানি ন ফাই, আঁই কিল্লাই খাইয়ুম? মাইয়াফোয়া অলরে আবার সবরর তলকিন দিয়েরে, সবরর শিক্ষা দিয়েরে, দিয়ে দৌড়। ময়দানত যুদ্ধ চলের, চারি মিক্কাত্তুন হাজার হাজার তীর নেজা বল্লম মারের। আইরে, এক ঢেউদি জুমার আজান শুরু অইয়ে, আরেক ঢেউদি সৈয়দনা হুসাইন বলে ঘোড়ার ফিডের উত্তুন ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি। ময়দানে কারবালাত ঘোড়ার ফিডের উত্তুন ফরি গিয়ে গই সৈয়দনা ইমামে হুসাইন। আরেক ঢেউদি আজান চলের, ঘোড়ায় বলে আতিক্যা হাঁদি উঠি, চুমা খার, কদমদি চুমা খার, মাথাদি চুমা খার, ফিডিদি চুমা খার, মুনিব কেনে ফিডিত্তুন ফেলাই দিলাম। এই মুনিবরে ফিডির উঅর কেনগরি তুইল্লুম? চিন্তা গরি চারিদিকে চুমা খার, শেষ প্রান্তে ঘোড়া বলে চুমা খাইতে খাইতে যেত্তে ফিডির উঅর তুলি ন ফারে, আতিক্যা দিয়ে দে দৌড় ঘোড়া, মাইয়াফোয়া অলর মাঝে যাইয়েরে উইট্টে গই। ঘোড়ার ফিডির উঅর যেত্তে হযরতে হুসাইনরে ন দেখে, ঘোড়ার গলা বেড়াই ধরি, শেহের বানু, ইমাম আলী মাকাম, আঁর নুরানি স্বামীরে আমানত দিলাম দে, হড়ে দিছ? জয়নবে বেড়াই ধরি কাঁদের দে, ঘোড়া, আঁই জয়নবে তোর ফিডির উঅর আঁর ভাইয়রে আমানত তুলি দিলাম দে, হড়ে রাখিছ? অদে অদে ফিছদি ঠ্যাং বেড়াইয়েরে ধইজ্যে গই আবার সকিনা। আবরার, তোরে মানা গইজ্জিলাম দে আঁর বাফরে ন দিস। আবরার, তুই এহন হডে যাইর গই? হইয়ে, তোর বাফরে আঁই বাফরে হইয়ুম দে, আঁই মদিনা শরীফ কেনগরি ফুইঞ্চুম দে, আঁর আম্মুরে তো হারাই দিলাইলাম। এন হই হই হাঁদের দে সকিনা, বড় গরি হঅ সুবহানাল্লাহ। ঘোড়ায় বলে অনেকক্ষণ তারার উয়ারে কান্নাকাটি গইল্লো। আস্তে গরি সকিনাত্তুন আর ঠ্যাং ছুড়াইয়েরে দিয়ে দে দৌড়, এই দৌড় যাইয়েরে, ওরে ইয়াজিদের সৈন্যর ভিতরে ঢুকিয়েরে, জুত্তাইঙ্গা লাইত্তেতে, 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 কল্লা ফাড়ি ফেলাইয়ে কেয়ারে, গা ফাড়ি ফেলাইয়ে কেয়ারে, এক লাথি মারি ফেলাইয়ে দে, এডিল্লা 30 জন এজিদি সৈন্যরে ঘোড়ায় বলে, কমবখত 30 জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। চাইর ঠেঙ্গা ঘোড়া, নবীর আওলাদ চিন্নে না, ন চিন্নে? চিন্নে না? বিলাখের ঘোড়ায় বলে, ইতারা বলে ঘোড়ারে হাজার হাজার তীর মারে। তীর মারি ঘোড়ার রক্ত যেতে বেগিন ফরি গিয়ে। আস্তে গরি ঘোড়া ইমাম হুসাইনর কদমত যাই চুমা খাইয়েরে উগ্গা চিক্কার মাইজ্জে দে বলে, এক চিক্কারে ঘোড়া ঠাস গরি জমিনত ফরি শহীদ অই গেল গই। ঠোঁট্টান বাজাই দিয়ে দে হুসাইনর কদমর লয়। তার মানে আঁই অনর আগদি শহীদ অই যাইয়ুম গই, অনর শাহাদত আঁই ঘোড়ায় বরদাস্ত গরিত ফাইত্তাম ন। অনর শাহাদত আঁই ঘোড়ায় বরদাস্ত গরিত ফাইত্তাম ন। ঘোড়া শহীদ অই গেল গই। এবার বলে এজিদি সৈন্য চাইরোদি গোল গরিয়েরে সৈয়দনা হুসাইনরে ঘিরি ফেলাইয়ে। হুজুর চোখ মারি মারি আইয়ে, চোখ একবার খোলে একবার মারে, বল ফরি গিয়ে দে, ফানি ঠেকাই ফেলাইয়ে দে, রক্ত বিয়াগ্গিন জমিনত ফরি গিয়ে দে, এডে এডে ফুরানি সৃষ্টি অইয়ে দে, চোখ একবার মারে, একবার খোলে। এন টাইমর মধ্যে এজিদি সৈন্যর মিক্কা চাই হদ্দে, এজিদি অল, ও তোরা 22,000 বেয়াগ্গুন জাহান্নামি না, একজনও যদি জন্নতি থাকস, এই মুহূর্তে আঁরে কিনে সাহায্য গইজ্জো না? ইমাম হুসাইনে দে জন্নত বিক্রি গরের। উগ্গা বলে তলোয়ার দিয়ে দে। আইয়েরে তলোয়ারগান রাখি ইমাম হুসাইনর কদমত চুমা খাই, টন টন গরি কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইবার নাম কি? হুর বিন আর-রিয়াহি। হুর বিন আর-রিয়াহি। ইবে হদ্দে, হুজুর, আঁই দৌড় দি দি, অনর জবানত্তুন বেহেস্ত লই ফেলাই। হুজুর, অনে যে বেহেস্তি একজন আছে না হইয়ো, 22,000 বেয়াগ্গুন জাহান্নামি না। হুজুর, এই সমত আঁই খোদার কসম চোগে বেহেস্ত দেখি। হুসাইন আলাইহিস সালামর জবানে বেহেস্ত বিক্রি গরে দিয়ে না, প্র্যাকটিক্যাল দেখিয়েরে দৌড় দি দি। হুজুর, আঁই এক্কান জন্নত অনর কদমত্তুন লই লইয়ুম। এন হইয়েরে কদমত চুমা দি কলমা ফরি, তলোয়ারগান লইয়েরে বলে হামলা গইজ্জে দে, এজিদি সৈন্যরে ফাল্টা হামলা। এতক্ষণ এজিদি আছিল, এহন হুসাইনি বনিয়েরে হামলা গইজ্জে দে। কিতাবত আইস্যে দে, বউত কারবালার কিতাব আছে, এই কিতাবত আইস্যে দে, বরাবর 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। বিলাখের 23 অই গেল। সাইদি সিনারু আইয়েরে চোখ মারি মারি দেরে বুক গরি একজন বইস্যে। হুজুর চোখ খুলি মাত্র হদ্দে, হদ্দে, তুই কি শিমর বিন জিল জৌশন না? তুই জৌশনর বেটা শিমর না? এন হইতে শিমর বলে আশ্চর্য অইয়ে দে। এজিদর 22,000 সৈন্যর ভিতরে আঁর নাম দে শিমর, আঁর বাফর নাম দে জৌশন, সৈয়দনা হুসাইনে কেনে জানে? অবু, ইবা তো আঁর মতো সাধারণ মানুষ ন, ইবা তো বেলায়েতে ভরপুর, ইবা তো আঁর মতে শাহেনশাহে বেলায়েত। ইবা শাহেনশাহে। হদ্দে, তুই কিল্লাই বইস্যস? হদ্দে, হুজুর, আদব গরি হঅ। হুজুর, অনর সর মোবারক টুকরা গরি লই ফেলিত। আজিয়া সূর্য অস্ত যাইবার আগে আগে আঁই কুফার গভর্নর ইয়ান ফাইয়ুম, এতাল্লাই আঁই অনর সিনার উঅর সাহস গরি বসি। তো ইবা হন অক্ত? হদ্দে জুমার অক্ত। আজান অইয়ে না? অইয়ে। তই আঁর নানার উম্মত অলে কি রে? হদ্দে হুজুর, কে নামাজ ফরের, কে খুতবা ফরের। কে নামাজ ফরের, কে খুতবা ফরের। তই তুই তো জানস, অক্ত ফরজ অইলে নামাজও ফরজ অয়। আর আওলাদ অল যারা শহীদ অই গিয়ে ফজর লন, তারার উঅর নামাজ ফরজ ন। আঁই যেত্তে বাঁচি রই, আজান অই গিয়ে, আঁর উঅর নামাজ ফরজ অই গিয়ে। আর মুসাফির হিসাবে জুমা ফরজ ন অইলেও, অক্তে জোহর ফরজ, অক্তে জোহর চাইর রাকাত ফরজ ন অইলেও, অন্তত পক্ষে দুই রাকাত নামাজ ফরজ, দুই রাকাত নামাজ ফরজ। তুই আঁরে দুই রাকাত নামাজ সান ফরিবার সুযোগ দস না। ইয়ার ফরে তুই আঁরে শহীদ গরিস। দুই রাকাত নামাজ, ভাই তোর ফোন দূরে নিয়ে ফেলে দেবে ইয়া। তোঁয়ারা তো মানুষ দিলাম দেখি। না, ওয়াইজের মধ্যে কি সুন্দর একটা নিরিবিলি পরিবেশ। গুরু বাবা টাটাকে বয় দিয়ে, তো বুদ্ধি না? গুড় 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 গুড়। না, আর মানুষের মন ভাঙে যায় বলি না? আরে গুরু অলা আইয়ের ন বই, গুরু অলা পিছে তা, 100 পিছে তা। ইসা মাসের দিলে ফিন্দিকে দেখে গুরু অলা। সালাত। مدینہ ہمیں پہنچا دے خدا، کہ دیکھو بدربار محمد۔ صلوات۔ আচ্ছা, আঁই কি হইতাম চাইলাম? তই তুই আঁর ফিডির উত্তর, বুকুর উত্তর নামি যা। আঁই নামাজ সান ফরি, তোত্তু যদি হামাখা শহীদ দিতে মনে হয়, তাইলে আঁরে নামাজর মধ্যে সজিদা বেয়াগ্গুন শেষ অইলে শহীদ দিবি। অন্তপক্ষে আঁর হইলে তোরা বা মৌলা আলী শেরে খোদার সুন্নত পালন করুক, আঁর বাপ কুফার মধ্যে মিনিস্ট্রি সফর দিই। তে এরে রসুলে কইল দে, আলী, তুই তো কুফাত যাইতে লাইবো, বর্তমানে এরে খারেজি ভরি গিয়ে। খারেজি, খারেজি মানে ওয়াবি। ইতারার একবারে ফইল্লার নাম আছিল দি খারেজি। ফইল্লার নাম কি? ইয়ার ফরে ইতার নাম অইল কওমি। ইয়ার ফরে ইতার নাম ওয়াবি। ইয়ার ফরে ইতার নাম হেফাজতি। খোদা জানে কিয়ামতর আগে নাম আর কোন বদলে। এখন তাইলে শুধু সোলা বদলা বন্ধ অইয়ে। আর আহলে সুন্নাত ওয়াল জামাত, নবীর জামানাত সুন্নি, সাহাবার জামানাত সুন্নি, গৌসে পাকের জামানাত সুন্নি, গরিব নওয়াজের জামানাত সুন্নি, হযরত কেবলা আলম মাইজভান্ডারীর জামানাত সুন্নি, হযরত আল্লামা শাহেনশাহ শ্রীকুটির জামানাত। সোলা বদলিয়ে না? আবা কয় না, সোলা বদলিয়ে না? আঁরা সুন্নি না? আঁরা এজিদি না হুসাইনি? তই ফেরেশতা দুনুয়াই আঁরা গিনি লেখে না ন লেখে? এতল্লাই ফেরেশতারে রেকর্ড গরি দাও যে আঁরা হুসাইনি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। আলহামদুলিল্লাহ, আল্লাহর শুকর। ইয়ানি কেনে গরি তোলা লিখিলে জানি? আর কিয়ামতর দিন অইলে নাজাত রসুল। এই, বিড়িলে আবার তুই শুরু করলি না? আজকাল কেনে এত ফটুন জমানা গেল, আমি বুঝিলাম। ওয়াইজের দাবত দিয়ে, 3 বছর ইতে তো ক্যাসেট দেয়। কি করছো ভালো? এই তো দেখুন ফটো তোলো, ফটো তো কোনো মানুষ না। মানুষ আঁই। আরো হাজার হাজার ফটো বেশি না তুলি। ইন বড় বালা ন। কিয়ামতর দিন বলে ফটো ইন রু দিব। তারপরে শাস্তি দিব। ওরা ফটোর বল। এই একখান ওয়াইজ ভিডিও ছাড়া আছে না? নাই। এর 13 জমানা দিন আছে না? এরকম ফ্যাশন বুলুরে বিশ কম দিবি, তো ভিডিও লাগা কোথায় করে দিবি? তুলিবার আশায় আয় ন ভাই। ইন তুলিবার আশায় আইলে আঁইও ফঅল টরি দিশা গরি বাঁধি বউরে হইতাম দে ঠোঁট ফালিশ লাগাই। ও নুনু ইয়া ঠোঁট ফালিশ লাগাই চাইও না। আচ্ছা, বউ সাথে তো বলে। মাইনষে নমাজ পড়িতে ঘরত গেল, এই ঠোঁট ফালিশ। দেখেন নাটক, মৌলভির কাতারে। হউর বাগা এই দে জুতা মার্কা দে। তাই ওয়াইজ কিচ্ছু দিলে, নবী টবি। নাউজুবিল্লাহ। নবীরে কি হন দে? টবি। আরে হনো বাবা নবীরে টবি হয় না? আচ্ছা। হযরত মাওলা আলী শাহ খোদার বেলায়েত বড় সুন্দর বয়ান দে। হদ্দে, এ ভাইবুত, রসুলর বলে খাজা আবু তালেবে ডাকি, হদ্দে ভাইবুত, তুই আঁর বউরে হড়ে গেলি? হদ্দে না মাইত্তু, কাবা ঘরর ভিতর তোঁয়ার বউরে ট্রিটমেন্ট গরি। নাউজুবিল্লাহ। আর ইনরে আঁরা তো 25,000 টিয়া দি। 25,000। বাঙালর ভাগ্য হম নয়তো। মৌলভী কিন্তু তোয়াই ন চায়। ফরি মরি আবাই থাবাই অইলে এবে মৌলভী। এবে বেহেস্তত্তুন ডুব মারি আইস্যে গাড়ি সরত অইলে। একটা শরীয়তর মসলা ন জানে। ছাগালিয়ে গোসল দিয়ে তো, এ ফরিওয়ালা মৌলভী। আবার 30 বছর আগে একজন উগ্গা বছর দিয়ে এক তালাক দিয়ে। আর 30 বছর বাদে আর এক তালাক দিয়ে। হুজুর, কেনে বেকার? ইতে যদি কিয়ামতর ফজর অই যায়, হইতে রাখার কারণে গাড়ি ফেলে দিয়ে। সালাত। আল্লাহ, ইমাম তত দায়িত্ব আছে। মৌলভী কোন দাওয়াত দিবে না দিবে, সাক্ষী তো করবেন। না, না, অনরা নিজেরা ফলিয়া খাই দিতে পারবেন। সালাত। আচ্ছা, নবীরে টবি হইলে কাফের অইবে না? যে মৌলভীর গালদি টবি হইয়েরে কাফের অই গিয়ে, ইতার ওয়াইজ, ইতার মুনাজাত, ইতার মিলাদ কেন কবুল অইবো না? ভবিষ্যৎ হুঁশিয়ার থাকি গরিলে ফেকেন নাটক মৌলভী অইবো। যিনো ঠোঁট ফালিশ, যিনো ঘরত দিয়ে রাইবে। আর গাজী দিন মিলে সার মাছরও দেখি দিলে বহুত বুড়ো মানুষ এটা আছে। বহুত বুড়ো দুবো তাইলে আর তোলা না। সার মাছরও দেখি দিলে মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। এইগুলো তোমরা চাই। দিন আর তুমি, এইগুলো কেন চাই? মাশাআল্লাহ। সার মাছ, এডিলে সাদা সিধা ছাড়া কি ফরিওয়ালা আছে? না। আইয়ুকে হইতাম চাইলাম, বুঝাইতাম চাইলাম দে, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এলা হদ্দে, তুই আঁর বুকুত্তুন নামি যা, আঁর বাফরে শহীদ গইজ্জে দে, হড়ে জানো নি, কুফার জামে মসজিদত, খারেজি অলর ফিছদি নামাজ ন ফরে দে, আঁর বাফে সফর সাথী অল লইয়েরে একা জমাত ফইজ্জে দে। আঁর বাফ যেত্তে সইজদাত গেইয়ে, গর্দন শরীফর উদ্দি তলোয়ার চালাই দিয়েরে আঁর বাফরে শহীদ গরি দিয়ে দে। ইবা খারেজি অলর ক্যাডার আছিল, তার নাম আছিল দে আব্দুর রহমান ইবনে মুলজিম। আব্দুর রহমান ইবনে মুলজিম। ইতে আঁর বাফরে জরাই দি নামাজত। তুই আঁরে যদি নামাজত জরাই দস, অন্তত পক্ষে দুনিয়াত্তুন যাইবার সময় বাফর সুন্নত পালন অইবো। তুই না, আঁই নামাজ ফরি। আঁই আওলাদে রসুল, আঁই জীবনত এক ওয়াক্ত নামাজ কাজা ন গরি। আজিয়া যদি আঁই দুনিয়াত্তুন যাইবার টাইমত নামাজ কাজা গরি, আরে কিয়ামত পর্যন্ত আওলাদে রসুল কলঙ্কিত অই যাইবো। তুই না, আঁই নামাজ ফরি। তুই আঁরে শহীদ গরিত ফারিবি, আঁই হইলে নিয়ত গরিস। ইয়ান আঁর মকামে শাহাদত। হদ্দে হুজুর, ইয়ান আঁর মকামে শাহাদত? হদ্দে মকামে শাহাদত, ইয়ান যে অনে শহীদ অইবেন। এই হতা যদি অনে এক্কান স্পষ্ট দলিল দিত ফারন, তাইলে আঁই অনর বুকুত্তুন নামি যাইয়ুম। হদ্দে না? হদ্দে শুন, তুই ময়দানে কারবালাত এক্কানা চা কি দেখর? হদ্দে হুজুর, দেখি দি ছোড বড়, ছোড বড় ফাত্তরে ময়দান ইয়ান ফুরে রইয়ে। আঁই যেন্দি ঘোড়ার ফিঠত্তুন ফরি গেই, এন্দি ঘন্টা 2 ঘন্টার ভিতরে হনো ফাত্তর দেখর না, ন দেখি, হনো হুসাইন তো হইত ফারর না। হালিয়া রাতে 9 তারিখ রাতিয়া, আশুরার 9 তারিখ রাতিয়া, আঁই কিনি কিনি ঘুমাইছি দে তলোয়ারর ডাটর উঅর, খাবত দেখি দে, এই ময়দানত আগাগোড়া হালা বোরকা চাপাইয়েরে, আতত ফইজ্জন্ত হালা মোজা ফিঁদিয়েরে, শরীরর হনো এক্কান অঙ্গ দেখা ন যায় দে, এইল্লা পর্দানশীন মাইয়াফোয়া। এই গভীর রাতি এ পাত্তর খোঁচাই খোঁচাই করুণ সুরে কাঁদের দে, আঁর রুহ ছিঁড়ি যার গই। আঁই ডাক দিলাম দে, ও মাজান, এই গভীর রাতি একা একা পাত্তর খোঁচাইতে লাইগ্গো দে, হনিক্কিনি পরিচয় ফাইয়ুম না? এন হইতে মাইয়াফোয়া ইবা বড়িত্তুন তিয়াইয়েরে চেহারাত্তুন ফর্দা খুলি আঁরে দেখা দিয়ে দে। টের ফাই দে, ইবা আর হনো মাইয়াফোয়া ন, ইবা আঁর কলিজার টুকরা মা ফাতেমা। আঁর মা ফাতেমা ডাকের দে, ও ফুত, ও হুসেন, আইয়ো না। আঁই মদিনা শরীফ আইত ন ফারির দে। হালিয়া তুই ঘোড়ার ফিডের উঅরত্তুন এন্দি ফরি গেলে, গরি খাইবার সময় তোঁয়ার ফুতে দুঃখ অইবো দে। ও ফুত, আঁই কেন গরি সইজ্জ গইজ্জুম হঅ না, সিদি পাত্তর বেগ্গুন খোঁচাই গেল। ও ফুত, তুই এক্কিনি হাঁদিলে, আঁর রসুল খুতবা গরের দে, মসজিদে নববীর মিম্বরত্তুন নামি আই যাইতো গই। খুতবার আইয়েরে, ও ফুত, তোঁয়ারে বুকুত লই বেড়াই ধরিয়েরে, মিম্বর রসুলত দিয়েরে, আঁর নবী, আঁর কলিজার টুকরা বাফে হইতো দে, ও উম্মতে রসুল, আঁর বউ ফুতরে বেক্কনে হন না, من أحب الحسين فقد أحبني। ইবারে যদি তোরা মহব্বত গরস, তইলে আঁরে মহব্বত গইল্লি, আঁরে মহব্বত গইল্লি, আল্লাহরে মহব্বত গইল্লি। من أبغض الحسين فقد أبغضني। ইবার লই যদি কেউ দুশমনি গরস, তইলে আঁই নবীর লই দুশমনি গইল্লি, আল্লাহর দুশমনি গইল্লি, খোদার লই দুশমনি গইল্লি। হোসাইন আলাইহিস সালামরে বুকুত লই বাজাইয়েরে নবী মিম্বরত উঠি খুতবা দিতো দে, বড় গরি হঅ সুবহানাল্লাহ। মেশকাতত, মানাকিবে আহলে বাইতত হাদিস ইন আছে? আছে না? আছে। তে মেশকাত তো ওয়াবি অলে গোটা বছর ঠিক করে। মেশকাত? এই রোজায়, এই রোজায় ওয়াবির বছর। তাই না? গোটা কিতাব ফড়ো, তোর ক্লাস কি আছে? আদান মেশকাত শরীফ। ক্লাস এক কিতাব দি এক ক্লাস, এক কিতাব দি এক ক্লাস। তাহলে না তোরা হুদায় গুমরা রইল। হাদিস বেগ্গুন ন হস কা, কিছু লুকাই কেনে হস? এতল্লা সর্বনাশা নাম দিয়ে দে আফিন বিহারী কিতাব চোর। ঠিক। আফিন বিহারী? কিতাব চোর। হয় না, আফিন বিহারী? কিতাব চোর। কি না যদি হয়, মোনাজারা গইজ্জুম, মোনাজারা গইজ্জুম, কি দিয়ে হবে? মোনাজারা বারান গরি জানি এখন, বাঙালরে কেমন হতো না? মোনাজারা গইজ্জুম, মোনাজারা গইজ্জুম। অর্ধেক কিতাব হস আর অর্ধেক লুকাই রাখস, তোর ডাকাইত অইলে মোনাজারা গইজ্জুম। জীবনত মোনাজারা গরি, জীবনত কোনোদিন ফাইজ্জুম না। বডির বাদ ডাকিলাম দে অনোয়ালি, এখন দিকে ডাকিলাম দে অনোয়ালি। যেডে ডাকে এডে অনোয়ালি, ও দে বাদি বাদি না করতে গেলে মোনাজারা গইজ্জুম, মোনাজারা গইজ্জুম। ওরা বিরিশ দমিন কেতন কাকে? ডুল মারলি বোধ হয়, হুন্না ওরা হুন্না দিতে। সালাত। এনে, তুই দেখো না, আঁর মা পাত্তর বেগ্গুন খোঁচাইয়ে দে, এন হইতে আর দেরি নাই, সীমর বলে ঠাস গরি ইমাম হুসাইনর বুকুত্তুন নামি গিয়ে। নামিয়েরে এক কুরো যাইতে রই, তির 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 কাঁপের। চাইতে আর দেরি নাই। ইমাম হুসাইনে ফলট দিয়েরে নিচের মিক্কা উইতেত্তুন উডি ন ফারের, উইতেইয়েরে বালু এদ্দে রক্ত দি তায়াম্মুম গইল্লো। তায়াম্মুম সারিয়েরে দুই রাকাত ওয়াক্তে জোহরর নিয়ত বাঁধিলো। শোয়াত। এক রাকাত ফরি ফেলি দুয়া সজিদা আদায় গইজ্জে। আর রাকাতর এক সজিদা দিয়ে, আর এক সজিদা দিবার লাই কিনি সর মোবারক আলগ গরেদ্দে। এন টাইমত এজিদি শুনিয়ে হদ্দে, ও হলা বিন এজিদ, ও বন্ধু, দেখো না হোসাইন উডি যার গই দে। এই হোসাইন উডি গেলে 22,000 বেগ্গুনর লাশ শূন্য সরিব দে। ও কিজানি তুই এক্কানা তলোয়ার দি চিবি ধরছ না। ওরে সীমররে গম গরি ফানি ফারা খাবাই দিয়ে। সীমর তার ডাকে ফাকে ন যার, তুই যাইয়েরে ঝরাই দেছ না। গর্দন শরীফর উদ্দি তলোয়ার চালাইয়ে, ইতার নাম আছিল দে খাওলা বিন এজিদ। খাওলা বিন, মনে একটু, ওদের ইচ্ছা বলা লিখি রেখে রেখো। খাওলা বিন এজিদ। ইতিহাস বেগ্গুনে জানে। ডঁর ডঁর আলেম অলে ইন জানে। কিন্তু এরইল্লা সিরিয়াল গরি হইয়েরে মাইনষর বিরিয়ানি দিন ন ফারেদ্দে, গনে গনে নাই দি। যিবা যার ইবার নাম কি হইলাম? খাওলা বিন আসিম। শিমর নামি গিয়ে। যেত্তে গর্দন শরীফরে টুকরা গরি ফেলা, ইমাম হুসাইনে আওয়াজ দিয়া উইট্টো, ও আল্লাহ, তুই আঁর আরশত থাই তুই একদিন দেইক্কোস, আঁর ডানদি শহীদ, বামদি শহীদ, আঁর সাম্মদি শহীদ, ফিছদি শহীদ। আল্লাহ, তুই দেইক্কোস দে, আঁর বুকুর 6 মাসর দুধর বাচ্চা আলী আসগর শহীদ। আল্লাহ, এহন তুই দেহস দে, আঁই তোরে তিন্না সজিদা গইজ্জি দে দুই রাকাতত, আর এগ্গা সজিদা বাকি থাকতে আঁরে টুকরা গরি ফেলা। এন হইতে আল্লায় আতিক্কা ডাক দিয়ে দে, আঁর রসুল ডাক দিয়ে দে, اللهم آت الحسين صبرا وأجرا। ও আল্লাহ, ও আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দেছ না। আঁর হুসাইন তো golden A plus pass গরি ফেলাইয়ে। আঁর হুসাইন তো কিয়ামত বরলা ইসলামরে জিন্দা গরি দিয়ে। ইমান তার সবর গরি তার মহনি। আল্লাহ, তুই সবর গরিবার ক্ষমতা দেছ না। আল্লাহু আকবার। এই গাউসিয়া কমিটির ভাই অলে একদিন সুন্নিয়ত ধরি রাখিবো। মুজাদ্দেদে জামানর জুবানদি বাইর অইয়ে দে, গাউসিয়া কমিটি করো। আজি আমেরিকা পর্যন্ত গাউসিয়া কমিটি। পুরা ভারত একদিন গাউসিয়া কমিটি পাইবেন। ইবা অরাজনৈতিক সংগঠন, ইবা কোনোদিন ভারত যাইতো ন। যতদিন বাঁচি আছে গাউসিয়া কমিটির সদস্য অই যাইবো। অন্তপক্ষে সদস্য ভিতর নাম তাইলে নাজাত রসুল অইবো, সুবহানাল্লাহ। আইয়ো কি হইতাম চাইলাম, অ ভাইজান, ইমামে, আঁর নবী দোয়া গরের, সাইয়েদনা হুসাইনে হদ্দে, আল্লাহ, আল্লাহ তুই দেহর, আঁই আর উগ্গা সজিদা দিত ন ফাইল্লাম, আঁরে টুকরা গরি দিলু। এত টুকরা অই গিয়ে, জবানে হদ্দে, আল্লাহ আঁরে টুকরা গরি দিলো, আঁই আর উগ্গা সজিদা দিত ন ফাইল্লাম, এ সজিদা ও তোর কাছে আমানত রাখি দিলাম। আল্লাহ, হালিয়া কিয়ামতর মাঠ কায়েম অইলে বেগ্গুনর তুই হিসাব কিতাব গ্রহণ গরিবি। আল্লাহ, আঁই হুসাইনর হিসাব কিতাব লইবার আগে আঁরে হজা সজিদা দিবার লাই ক্ষমতা দান গরিবি। আল্লাহ, তুই আঁরে হজা সজিদা দিবার লাই দিলে, আঁই সজিদাত যাইয়েরে আর মাথা তুলতাম ন, যতক্ষণ পর্যন্ত হুসাইনি মুহিব্বিন অলরে, হুসাইনি সুন্নি অলরে তুই জন্নতবাসী ন গরস, এতনে সজিদাত্তুন মাথা তুলতাম ন। বড় গরি সুবহানাল্লাহ। হুসাইনে অনরার লাই হাইন্দে না ন হাইন্দে? কারবালার মাঠত হাইন্দে না? এই যে হুসাইনে হাইন্দে, এ হুসাইনর লাই ডঁর ডঁর গরু মইষ জরাই ওরস গরি ন ফারি, আইজ কুরা জরাই দি। আর সৈয়দনা ইসমাইল আলাইহিস সালামর লাই প্রতি বছর হজ গরি অইলেও কোরবান গরি। বিরিয়ানি কিছু রাইক্কু, বিরিয়ানি কিছু রাইক্কু। আজি আঁর ভাই অলে উগ্গা গরু জরাই, জরাই না? এই উগ্গা জরাইয়েরে আঁরারে তবরুক বিতরণ গইজ্জে। এ ফারাইল্যা টিয়া বেগ্গুনর হক আদায় গরি দিই। ফারাইল্যা টিয়া জনত্তুন উগ্গা জরানন ওয়াজিব ন আছিল, যদি রসুলে ওয়াজিব গরি দিতো, আর এক্কান কোরবানির বাজার মিলতো, মিলতো না ন মিলতো? ইয়ান লুকাই রাইক্কে দে কিল্লা, ইয়ান লুকাই রাইক্কে দে উম্মতর পরীক্ষার লাই। উম্মতে বুঝিয়েরে আঁর আওলাদর লাই যদি জরাই দে, তাহলে ফোয়ার আতত কেলা দিলে বুড়ার মন হয়। তাহলে 10 জনে মিলি অইলেও উগ্গা জরাইয়েরে আঁর হুসাইনর এডিল্যা প্রতি বছর জিকির গরিবেন। এডিল্যা জিকির গরিলে কি অইবো জানো নি? হাদিসে হদ্দে, من مات على حب آل بيت مات مؤمنا، وفي رواية مات شهيدا। হনকিয়ে যদি আহলে বাইতর মহব্বত অন্তরত জাগা দে, ইবা যদি মরিবার সমত বলে, সাধারণ মানুষর মৃত্যু ন, মুমিন হিসাবে মরিবো, অর্থাৎ ইমানদার হিসাবে মারা যাইবো। অন্য রওয়ায়েতত আইস্যে দে শুধু ইমানদার ন, এই এক্কান এক্কান শহীদর সওয়াব ফাইবো। এক্কান এক্কান কি? শহীদর সওয়াব ফাইবো। وفي رواية مات شهيدا। হাদিসে পাক। এই রে, এর সময় আঁর নবী কাইন্দে মাঠত। ইয়ানর প্রমাণ কি? অপর এক হাদিসর দলিল আইস্যে। উম্মে সালামা রসুল পাকর বিবি। উম্মে সালামা কার বিবি? রসুল পাকর বিবি। কারবালার দিন ইবা জিন্দা আছিল। হুজুরর বিবি। কারবালার সময় বলে ইবা জিন্দা আছিল। ইবা দেবাল লয় এতিক্কে এলান দিয়ে রে। কিল্লাই জানি পেরেশানি, পেরেশানি ঘুমায়। দেখের দে আল্লাহর মাহবুব রসুল কাঁদের। কারবালার আশুরার দিন স্বপ্নত দেখের দে। তো ফুছার লইয়ে, ما يبكيك يا رسول الله؟ অনে কাইন্তা লাইগ্গন দে কিল্লাই? ও রসুল, অনর দাড়ি মোবারক লাল অইয়ে কা? এডে ফুড়িয়র দে বালু নিয়ে গিয়ে কা? তান নবী হদ্দে, شهدت قتل الحسين آنفا। ও বিবি, আঁই কারবালার মাঠত গেইয়ি দি, এহন আঁর হুসাইনরে শহীদ গরি দিয়ে দে। হুসাইনর সর মোবারক ময়দানত ফরিবার আগে আগে আঁই রসুলে বুকুত লইয়েরে গরি খাই দে, এই রক্ত আঁর দাড়ি মোবারক লাল অই গিয়ে দে। তইলে রসুল কারবালার মাঠত যাইত ফারে না? মাঠত যাইত ফারে, এডে আইত ন ফারে? এই ইতে গুতর দে কিল্লাই? বাতাসির ফুয়া গুতর দে কিল্লাই? এ কাফেররে দুয়ার ঠেং মারি ন ফাইলে খবর দিন। এডে আইয়েরে জাগা লাগবে, তোরা বেয়াদব একবার ইতারারে লড়াই গরো। একদিন যাও না, মাদ্রাসা উদ্দা ভাঙ্গি দেও, মাইর দেও, ভাঙ্গা ফারা সারিয়েরে জাইল্লা ফারা সব বলে। বদরর যুদ্ধ গইজ্জে দে না সাহাবা অলে, উহুদর যুদ্ধ ন গরে না, এতদিন যুদ্ধ গইজ্জে সাহাবা অলে। তোঁয়ারা আঁরা না, ফুয়ানা ফুয়ানা বেহেস্ত তো আইতে মানে। ফুয়ানা ফুয়ানা বেহেস্ত তো আইতে। পাকিস্তানর মধ্যে এডে বক্তব্যর মাঠত এক প্রেসিডেন্ট, সাবেক প্রেসিডেন্টে আঁর নবীরে কটাক্ষ গরি বেয়াদবি গরে। মন্তাজ কাদেরী নামে এক আলেম দেহরক্ষীত্তুন বাক গরি বন্দুক লই দ্রুম দ্রুম ফুঁড়ে দিয়ে। এই স্টাইলে ফুঁড়ে দিয়ে। মন্তাজ কাদেরী। তখন পুলিশে তারে অ্যারেস্ট গরি ফেলাইল। হইছে হই গেল। পুলিশর নিরাপত্তায় তারে জেলত লই গেল। জেলত নেওয়ার পরে বিচার শুরু অইয়ে। 1 বছরর মাথাত ফাঁসির অর্ডার অইয়ে, তেরে ফাঁসি দিবো। পাকিস্তানর আলেম অল বেগ্গুন তেরে জেলখানাত চাইতো যায়। বেগ্গুন হাঁদে, তেরে দেইলে তে আসে। হালিয়া ফাঁসি লটকাই দিলাইবো, এর সমত হানিফ কুরাইশি তারা বেগ্গুন গিয়ে। যাইয়েরে হুজুর, অনরে তো বিদায় দেওন ফরের। ফাঁসির অর্ডার অইয়ে হুজুর, আঁরারে দোয়া গইজ্জন। আঁরা হুজুর দেখিদ্দি বেগ্গুন হাঁদির, দুনো চোগর ফানি ফরের, আর অনে আইস্তা লাইগ্গুন। হদায় আসন ফরে দেরিলে জিন্দেগি যেত্তে হাসিল গরি ফেলাই ন আইস্যুম না। পাকিস্তানর ভাইয়ন, আলেম অল, তোঁয়ারা সপ্তাহে একবার আইয়ো, মাসে একবার আইয়ো, নইলে দিনে একবার আইয়ো দেরি। ওরে 24 ঘন্টার ভিতরে চোখ ফাগাইলে 24 বার আঁর রসুলরে দেখি। রসুল এক পর্দা খুলি দিয়ে, আমার নবী আঁরে জেলখানার ভিতরে চাইতো আইয়ে, আঁরে হদ্দে, কামিয়াব, তুই কামিয়াব, চলি আইয়ো, তোঁয়াল্লাই আল্লাহ রসুলর দরজা খোলা। আঁই তো কামিয়াব। মোমেন এডিল্লা না। তোঁয়ারার ঘরর দুয়ারত তাই ওয়াবি মদরস বাঁধে, ওয়াবি নুরানি দে, ওয়াবি কুরানি দে। তোঁয়ারার গায়ে তোঁয়ারা ইন আঁরার ব্যাপার নাই, পুলিশ অলর ব্যাপার। এক হয় বেড়ি মারো দে, খোদাত্তুন বাঁচি ফারিবে না, হিসাব কি তো মুলুইত্তু লইবো দে না, অনরাত্তু লইতো না। নিজে গায়ে নিজে ঠেঙ্গত ফোয়া গুনি মারো। হারাইলে হারাইলে বেগ্গুনে মিলিয়ে সংগ্রাম গরো না। ফেলাই দেওয়া ন ফারিবো না। এডিল্লা আঁরা দুইজন সেকেন্ড হারিবো। ওয়াবি বাইন্দে দে মসজিদ। এনে 400 জিরি মাদ্রাসা বাইন্দে দে আঁরার বগাবিলি। মসজিদও হারিলই, চাইরদুনও হারিলই। তারা দি দেখা গেলি বেশি বেশি জাতির সময় দুই দুন বেশি তেজি, আর দুই দুন মাইনষত্তুন দখল গরি হারিলি। ওয়াবি অলে ভূমিদস্যু তো। ওয়াবি অলে কি? ভূমিদস্যু। তারা কবরস্থান পর্যন্ত ঠেলিয়ে করবা দিবে। চাইরদুন জমিন দখল গরি ফেলি। 50 বছর। খাবালা ভাই দি দুই দুন, আর দুই দুন আরে হারিলি। নারা হারিলি। মুসলিম মাদ্রাসা আছে। এন ওয়াজ গরি দিবো। মাঠে ময়দানে খবর লইলে কইতে পারবেন, খতিব 144 জারি করছে, খতিব কিনি। এই জীবনত কতখানি 144 জারি করছে। ভাঙ্গি দিয়ে দে প্যান্ডেল সব। আর তোঁয়ারা শীতে অইতা ন। আর শীতে মুলুক এডে শৌর গলা, বেগুন শৌর গলা ন। চারি মিক্কাত্তুন আইয়েরে উইট্টে দে ডাইল মিক্কা চুরি। সালাতুন ইয়া এই জামিয়ার আশেপাশে ঘর ভাড়া লইলে হনো 200 তবলিগ। আঁই নাজির পাড়া যেত্তে ওয়াজ গরি এডে হই। আচ্ছা, তোঁয়ারা ঘর ভাড়া তো কেন গরি যাই? লাডি লই মিলিলি তারা বেশি না তোঁয়ারা বেশি? সব ভাবে এখন কথা তো বয়ান হিসেবে ঠিক করবো। আর না মানুষ যদি এই গলা দিতে, তার মুখের গলা নিয়ে অফিসে আজ দেবে না। যেদিন না আন্দোলন শুরু অইবো, এদিন ফরাইস না তোঁয়ারা। ঘর ভাড়া তো তোঁয়ারা কেন পরীক্ষা নিরীক্ষা গরি দিও। এন্দুর দিলে বহুত ভালো অইবো, এন্দুর দিলে। সালাতুন ইয়া। ফইসা বাড়াই দিলে ওয়াবিত্তে জাগা বেশি। আর শৌর গলা। অথচ মাইনষে তো গরু ফালি দিবে, কোরবানিত বেচতে চায়। কিয়া? হদ্দে দূর, আঁর গরু গরুর গাড়িত বেচতাম না, আঁর গরু সাইতে বেচতাম না, আঁর গরু কোরবানিত বেচতাম। এই লেখান তো আমি গরু। ইয়ার শৌর গলা ফইসা ফাইলে জাগা দাম তো কত বেশি গেল। তারপরে ইতে তো একদিন এডে ছাগল বাড়াইয়ে আঁর বংশরও জাহান্নামত দিবো। ও ভাই, ইতে গেলে জাগা বেশি। 10 টিয়া অস্ত অইলে সুন্নির বেতন আছে। আবার আদি উস গরি দিতে আর ভাই হলো। জাগা ব্যস্ত কেন? ফুসল লইব। মেয়ে বাবে দিতে ফুসল লইব। তুই ওয়াহাবি না সুন্নি? ইতা ভাবি দে না, আঁরা সুন্নি, চলো মাইজভান্ডার যাই। আরে হইলে ডাক দও। ইতা ফাঁসাফাঁসি করে দে। ইতা দংশন করে দে, তারপর দিন কুত্তর দৌড় দিবি। মুনাফেক অলে বেগিন হইতে পারে না? পারে। সুন্নি অলে বেগিন অইন্য পারে। সুন্নি অলে যদি হয়, আয় আতিকুল্লাহ সাহেব হুজুর সারে, তাই আর জুন না। তৈয়ব শাহ হুজুর কেবলারে হবি দে, আঁরার হুজুর খানা কালাম করি, মেডিকেল জন্য। ইয়ান ইতারার এক্কান নীতি, যার পীরর প্রতি তার ভক্তি এরি। ঠিক আছে না? কিন্তু বেয়ারে খুশি গরি ফেলাই, চলো আলমগীর খানকাত দেন হইতো। বেয়ারে খুশি গরি ফেলাই, চলো ওয়াজেদিয়া দেন হইতো। সুন্নি অলর ইমান ঠিক, কথাবার্তা ঠিক। ওয়াহাবি অলে বড় কথা, মাইজভান্ডার দরবার শরীফ রাখবে। আর সুন্নি অলর প্রাণ কেন্দ্র তো মাইজভান্ডার। অন্তত চলো এডে দেখি। আগ্গা এডে হইবে। আগ্গা দিয়ে দিতে আসতে মহোদয় উঠবে দি। কেন? কত কুত্তা যেন বাইল দিয়ে উড়ে, আর ওদিকে উড়ে দিয়ে, কত আর ওদিকে। কুত্তা বদদোয়ার মালিক তো। তাহলে কুত্তা লাত বাজিলে ছুটি না পারে, জনগণে ফিরিলে তো ছুটি না, কিয়া? বদদোয়ার মালিক তো। যা আসল মধ্যে বদদোয়া লইছে নূহ আলাইহিস সালাম। আর এই সময় থেকে একটা কুত্তা খেয়ে দেখা থাকে। তারা দুশমন রসুল ওয়াহাবিরে জানে রসুল। ইতার ইমান পাক্কা না হয়। এক কথা যে মনে হয়, যার ইমান পাক্কা ইতে ওয়াহাবি চিনিব। যার ইমান পাক্কা ইতে দুশমন রসুল চিনিব। কাদর শরীফ পড়ো, সালাতুন ইয়া। چه گویم شرح وصف دو مه آفتاب است، آفتاب است، آفتاب، صلوات یا۔ হুসাইন, এডে এই মুহূর্তে যদি ডাক দিই, আইবার ক্ষমতা আছে না? আছে। কিতাবর নাম সওয়ানেহে কারবালা। কিতাবর নাম কি হইল? সওয়ানেহে কারবালা। এডে লেখের দে সুন্দরীলাল মহাজনর কথা। সুন্দরীলাল মহাজন। মহাজন এত হিন্দু পাড়া, তুই মুসলমান পাড়া বহুত মহাজন আছে। মহাজন সুন্দরীলাল, ইবে 20 বছর অইয়ে বিয়া শাদি গইজ্জে দে, ফোয়াছা ন। বউত বৌদ্ধ মন্দির, হিন্দু মন্দির গেইয়ে, বউত উত্তম উত্তম যেডে আছে এডে গেইয়ে, ন অর ফোয়া। তে হদ্দে খোদা, এই বুঝিতে যদি পৃথিবীর মধ্যে খাঁটি ধর্ম ইসলাম ধর্ম। আল্লাহ, ইসলাম ধর্মর মধ্যে উগ্গা শহীদ আছে দে, যেবার নাম লইলে মাইয়াফোয়া মরতফোয়া অনর্গল চকুর পানি ফেলাই ফেলাই। আল্লাহ, এই হুসাইন শহীদ, শহীদ সৈয়দুশ শুহাদা, কারবালার সানুমিলি 1 তারিখ হইতে 10 তারিখ পর্যন্ত আঁই সুন্নি আলেম দিয়েরে ফাতিয়া দিয়ে, সুন্নি অলরে শরবত খাবাই দিয়ুম। আঁই খোদা, তোত্তুন যদি দয়া লাগে, এ হুসাইনর উসিলায় আঁরে উগ্গা ফুজ্জি দান গরিস। মানু দিলি তো করে, সুন্দরীলাল। মা জনমা হঅ না, সুন্দরী লাল। মান্নত গরি শরবত ফাতিয়া দি হুজুর অলরে মুসলমানরে খাবাই দি। সাইদি আল্লাহর কি দয়া, ইতের বউ গর্ভধারণ গইজ্জে। তো টাইম অইয়েরে দুনিয়াত ন আইবো না? 10 মাস ফুরি গেলে দুনিয়াত ন আইবো না? তো দুনিয়াত আইলে মাত্র আঁরার ফলে কি রে? ও, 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 খালে। তে তাকে যে ভাবে যে বুঝিত তারা দি, তারা বাচ্চা দুনিয়াত আইস্যে। ও, ও, খালে। আচ্ছা, ইবে দুঃখ অইয়ে দে হাঁদর দে না, ভুক লাগিয়ে দে হাঁদর দে না। শয়তানে বলে, এর আগে ভাগে দিয়ে দে দে। মানে, তোরার মা বাবার কোলত উডিবার আগে আঁর মিল অইলো, আঁর মিল অইলো। তে তুই উডিয়া মারে, তুই উডিয়া তো ওয়া, ওয়া, ওয়া। তে সরকার আলা হযরতে হদ্দে, ইমানদারর ফোয়া যদি দুনিয়াত অয়, তাড়াতাড়ি ধাত্রী মা এক্কানা বুকুর ভুতর লই ফেলিবে। ওয়া হইবার আগে বুকুত লই ফেলিবে। কিয়া? শয়তানে উডিয়ে ফেলিবে। কথা বুঝিস না? আজকাল ধাত্রী মা অল কমার্শিয়াল অই গেছে। মরদ ফোয়ালি টানি লইনে মাইয়া ফোয়ালি কে ফেলি দে। একে যাবে হয়ে যাবে। আর ভাইয়ের ফোয়ালি দোকান চলতে হয়ে গেছে। মাইয়া ফোয়া ইবা বলে, আইস্যে তো মাইয়া ফোয়া। সুন্দরী লাল মাজারর ঘর। ইবা দুনিয়াত আই, ও, ও না হাঁদে। একবার এক বছর যে বুড়া মানুষ, যেডিল্লা বালাগত ফসাহত দিয়ে সুন্দর গরি হইত জানে, এডিল্লা গরি হদ্দে, আই হুসাইন, I Hussain, I Hussain, I Hussain. এত আশ্চর্য। এই মানুষ যদি মাত্র আই হুসাইন হদ্দে, এনকেন কথা। তখন ইতারার মা বাবা বুইজ্জে খোদা, এই হুসাইনর মহব্বতরে খোদাত্তুন খুঁজি লই। এতার লাই হুসাইনর লয় প্রেম অই গেলে ডাকতে। বাস, ডঁর অতে অতে, লম্বা কিচ্ছা ন। ডঁর অতে অতে 12 বছর যে যুবতী অইয়ে, এরকম 12 বছর যে যুবতী। এই সরকারর অর্ডার অইয়ে 18 বছর। 18 বছরর আগে দিলে মা বাপ দুনো জেল হারিবে। মত মত দিলে বাঁচি দিতে। 12 বছর যে যুবতী, এই যুবতী যেত্তে অইয়ে, তখন তৎকালীন আমলর বাদশা মারা গেইয়ে। বাদশার ফোয়া বাদশা অইয়ে, কিন্তু বিয়া শাদি ন গরে। উজির নাজির অলে হদ্দে, অনে এক কাম গরন, অনে বারত্তুন হনো বাদশার মাইয়া ফোয়া শাদি ন গইজ্জন, অনরে রাইজ্য অনত্তুন ধরি রাখন ফরিবো, রাইজ্য ধরি রাখন ফরিলে অভাব অনটনত্তুন বাঁচন ফরিবো। অনর রাইজ্যর ভিতরে ভাগ্য ধরিবো দে উগ্গা মাইয়া ফোয়া শাদি গরিলে, আঁরা দেখি দে মাইয়া ফোয়ারে চন্দ্র সূর্য পর্যন্ত ন দেখে, বেগানা পুরুষ তো দেখিবে দূরর কথা। এ মাইয়া ফোয়া অনে শাদি গরি লই আইয়ো। উজির নাজিরে পরামর্শ দিতে। বাদশা আবার উজির নাজিরর কথা বাদ দিল। হদ্দে, অনরা আঁর মাজানরে হঅ, তইলে আঁই ইতার মাইয়া ফোয়া ধুমধাম গরি আনতাম শরম লাগে। বাস আঁর মা ডাইরেক্ট যাইয়েরে মাইয়া ফোয়া আলগাই লই আইবো। এডে আনিয়েরে যিন গরন ফরে গইজ্জুক, আঁর মারে দিলে। তারা লেকিন বিশ্বাস অইয়ে, মা যদি যায়, মাইয়া ফোয়া দি ফেলিবো। গেইয়ে, ও বা, তোঁয়ারা তো আইস্যি, তোঁয়ারা মাইয়া ফোয়া দিবা নি, আঁর ফোয়ারে বাদশার লয় রানী বানাই ফেলি ইন্দি। সুন্দরী লাল মাজানে হদ্দে, সমস্ত কথা অনর মানিত থাইলে এক্কান কথা মানিত থাইতাম ন। আঁর মাইয়া ফোয়া বাদশার ফোয়ারে দিতাম ন। এখন রানী মেডি ফাডি গলি যাইবার টাইম নয়। বাবু, আঁর ফোয়া কেনে আঁরে দিলে দি। ফুতরে দেখো তো ফুত, জীবনে বেইজ্জত ন অই, তোর কারণে বেইজ্জত অই। সুন্দরী লাল মাহাজনে আঁরে এন হতা হইয়ে দে ন দিবি বুলি। আঁই মেডি ফাডি মরি গেলাম। এই মাইয়া ফোয়া হড়ে বিয়া দে তুই চৌ দিবি। জামাইর হল্লা, মাইয়া ফোয়ার হল্লা, দুনুয়া লইয়া আবি। বালতি ভরি রক্ত আনিবি, একদিন দিয়ুম। তই তোর ফুত দেইক্যুম নে। এর ভিতরে আর তোর ফুত দেইখতাম ন। তখন ফোয়াত্তু গুসসা আইস্যে। সৈন্য সেনা দিয়ে সৌদি। কেনে কেনে মেয়েরা বেল্লা, পার্শ্ববর্তী আর উগ্গা ফোয়ার লয় বিয়া অইয়ে, ফোয়া ইবা কিন্তু ভালা চরিত্রর ফোয়া, যদি বা বেঈমান। চরিত্র ভালা, বিয়া অইয়ে, বিয়া অইয়ে, পাঞ্জান ফালকি আল্লাহ লইয়েরে যারগই। যেত্তে গলাচিপার ফার ফার অইয়ে, এত্তে ফার ফার অইয়েরে উপরে যন ফরে ধরিলে বউত দেরি ন আছে না? যেন আঁরার কাঞ্চননগর ফরু আই গেলে, হযরত আব্দুল গনি কাঞ্চনপুরী সাহেব মাজারত আই, কার্তিক মাসর 6 তারিখ ওয়াজ দিতে। কেন 10 মাইল আন্দাজ শুধু ফারর ভিতর দিকে। তে আঁরা রাঙ্গুনিয়া যত ফারো দি যন। তো ইয়ান বুঝাইতাম চাইছি, ফার যেত্তে ফার অইয়ে, চাইরো সৈন্য সেনা বিয়াগ্গুনে ঘিরি ফেলাইয়ে, ঘিরি ফেলানোর ফরে তানজান ফালকি ফেলাইয়েরে বিয়াগ্গুন ধাই গিয়ে গই। আছে দে শুধু স্বামী স্ত্রী দুনোজন, তারারে ফিচ্ছা-আতি বাঁধি ফেলাইয়ে, বাঁধানোর ফরে এক্কানা ওগর জঙ্গল উজে লেজর গুই হাডি ফেলাইবার লাই। আঁরার মতে, মেইফোয়ার স্বামীরে গম গরি চা, জীবনে হনোদিন বেগানা ফুরুষ ন দেখি। আজি আঁর স্বামীরে আঁই চোখ ভরি চাইয়ুম, স্বামী বিবিরে চোখ ভরি চা, বেগানা ফুরুষ ন দেখি, আজি চাইয়ুম। উগ্গোর উগ্গোয় চার, দোনো চোগর ফানি ডেপ ডেপ ফরের। এহন হাডি ফেলাইবো তৈয়ার, জল্লাদ অল বেগ্গুন তৈয়ার, অস্ত্র শস্ত্র লইয়েরে। এন টাইমত মেইফোয়া ইবা ডাক দের, ও হুসাইন, আঁই তো আঁর মার গর্ভত আইস্যি দে অনর নামর উঅর, দুনিয়াত আইয়েরে জিকির গইজ্জি দে অনর নামর উঅর। ঈশ্বর ন হই, ভগবান ন হই, খোদা ন হই, আল্লাহ ন হই। ও হুসাইন, 12 বছর যুবতী অইয়ি দে অনর নামর জিকির গরি গরি। আজি ও হুসাইন, আঁর ডইল্যা একজন এই মহব্বতর মানুষ ফেলাই অনে হডে লুকি রইয়্যো দে, অনে আঁরে এক্কানা সাহায্য গরো না, বড় গরি হও সুবহানাল্লাহ। এ হতা হঅনর দের নাই। এন এক্কান তলোয়ার বলে আইস্যে দে ময়দানত। ডানে বামে, ডানে বামে, বলিতে, বলিতে, বলিতে শত্রু দল বেগ্গুনরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। এলা আস্তে গরি তলোয়ারগান যাইয়েরে মাইয়াফুয়া ইবার মাথার উদ্দি থিয়াইয়ে। মাইয়াফুয়া ইবা এনে জামাইয়ে আত খুলি দিয়ে, এনে তলোয়ারগান ধইজ্জে। ধরিয়েরে ফরি যাদ্দে, ইয়ান হার তলোয়ার? আল্লাহ, কারবালার মাঠত সাইয়েদনা হুসাইনে যুদ্ধ গইজ্জে দে, জুলফিকার তলোয়ার। ইয়ান আর ফিডে উল্ডি চাদ্দে, তলোয়ার ইয়ানে হন দলরে ফছন্দ গরে। ওবা দেখা গিয়ে দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই দলরে তই হদ্দে, অনরেও হাডি ফেলির, আঁরেও হাডি ফেলির, দুনোজন আজিয়া গেইলাম গই। আঁর স্বামী স্ত্রী দুনোজনরে নতুন জীবন দান গইজ্জে দে তলোয়ার ইয়ানে। হনে দান গইজ্জে দে? তা আঁই আঁর বাফর বাড়িত যাইতাম ন, অনে অনর বাফর বাড়িত ন যাইবা। চলো আঁরা দুনোজনে কলমা ফড়িয়েরে এই তলোয়াররে এক্কান গর্দান ফেলাই, বড় গরি হও। তাইলে সাইয়েদনা হুসাইনর মান্যতর দুনিয়াত আইলে আখের আঞ্জাম ইবা জান্নাতি অই যাইবো। আখের আঞ্জাম কি অই যাইবো? আর হুসাইনর লয় বেয়াদবি গইল্লে শাস্তি আছে না নাই? এহন বেয়াদবি গইল্লে এহন শাস্তি আছে না নাই? 1983 ইংরেজি। জামিয়াত ফড়ি, আঁরা টাইটেল পাস গইজ্জি এই বছর, 83। সাদি এক তর্জুমানর মধ্যে এক লেখা ফাইলাম। মস্কাটর মধ্যে এক কমবখত বাজারত্তুন ছঅলর কল্লা দুয়াই আনি হদ্দে, বিবি, ছঅলর কল্লা এদুন, হদ্দে, ইন ছঅলর কল্লা ন, এদুন হাসান হোসেনর কল্লা। নাউজুবিল্লাহ। এদুন ওই যে এখানে মানে হোসাইন হাসানর বিদ্বেষে দিতে। তোর বউ বলে মুখ কালা গরি ফেলিয়ে, এত বড় বেয়াদবি তুই কেনে গরিলি? তোর স্বামীর অর্ডার পালন গইত্তে যাইয়েরে রান্না বান্না গরে, চোগর ফানি top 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 ফরে। ফারুক দি গর্দানিত জাল দি। ইতে বলে লাডি লই বইস্যে। ভোক লাইগ্যে, হানা আনো না। হদ্দে হানা অইলে নাই, ন অইলে কেনে? হদ্দে ন অইলে কেনে বুঝিলা? হদ্দে বারংবার চেষ্টা গইজ্জি, ডান্নি উল্ডাই ন ফারি। হদ্দে অয়, আঁই আন্নি দে, তলে তোর মুখ কালা দেক্কি, তুই আল্লাহ বেয়াদবি গরর দে না। আচ্ছা, যা, কিক্কা দে, আঁই উল্ডাই। এন হই বলে ডান্নি চাই ধরি, এনে এনে সোলা মারতে মারতে, ঠাস গরি দে ডান্নি ছুড়ি দিয়ে, ওই, এডে বলে বেগ্গিন তাজা রক্ত, খুন। দেশকি বুঝু। এত্তুন দুই চাইর ফোঁটা যাইয়েরে তার এডে মুখত ফরি গিয়ে। ফইজ্জে বলে তাতে এনে গো ফোরানি সৃষ্টি অই গিয়ে। জান যার গই, জান যার গই, জান যার গই। রুহ যার গই দিয়ে। ডাক্তার বৈদ্য আনতে আনতে ঠেলাই দিলি। রাইতর 12টা পর্যন্ত চিকিৎসা চলল। তার বেয়ারাম কিছু ধরি ন ফারে, এনে জান যার গই, জান যার গই। তবে ডাক্তার অকলে হদ্দে আরো স্যালাইন লাগ, নতুন প্রক্রিয়া খালি চিকিৎসা গইজ্জে। আজিয়া তোঁয়ারা জোর বাজার সহ্য গরি ন ফাইল্লে এক কাম গরো। আলাইদা এক্কান হামরাত বাঁধিয়েরে তারে তালা মারি আছে। আঁরা ভিতরে হনো জটিল বেয়ারাম ন দেখি, এনে গালর মধ্যে এক্কান বেয়ারাম মধ্যে জান যার গই, জান যার গই। ইতারা হদ্দে বিরক্ত সহ্য গরি ন ফারি, ঘর এক্কানত বাঁধিয়ে। আলাইদা ঘরত বাঁধি তালা মারি দিয়ে, ফজর যাইয়েরে ডাক্তার বৈদ্য আইস্যে, তারে ডাক দিয়ে। হনো দেখেন যে তার চেহারা ইয়ান বদলি গিয়ে না, ইয়ান আগাগোড়া ছঅলর চেহারা, ইক্কা মাইনষর চেহারা। ইয়ান ছঅলর চেহারা, দুইয়ান শিং দি ভরি। তো রোজা হইলদে, কিরে, তোর চেহারা কা বদলি গিয়ে? ইতে হদ্দে মে। কি অইয়ে, তোর তো শিং গইছে? হদ্দে মে। ফটো সহ দিয়ে দে। তর্জমান করছি 1983 ইংরেজিতে। তখন কি অইল? হদ্দে ইতে কি দি? বউ হর। হদ্দে ইতার এই শাস্তি অনর কারণ এক্কান হন্নান? হদ্দে ইতে হালিয়া রাতি বাজার, হালিয়া বাজারত্তুন দুয়া হল্লা আনিয়েরে, হাসান হোসেনর হল্লা বুলি হইয়ে রান্না গইজ্জে খাইবাল্লাই। রান্না তো খাই ন ফারে, ন ফারে। আল্লায় তার হল্লা বদলি দিয়ে। তইলে তখন মস্কের সরকার, ওয়াবি সরকার, এই হোসাইন আলাইহিস সালামর জিন্দে কেরামত দেখি মানুষ আতিক্কে সুন্নি অইছে বুলি, ইতারে ব্রাশ ফায়ার গরি মারিয়েরে, ফুরিয়েরে ছাই গরি দিয়ে। আবার কবরত্তুন তুলি। সাইয়েদেনা হোসাইন এখনো জিন্দা না মৃত? আর গাজী দ্বীনি বলে কারবালা সাব রাঙ্গুনিয়া ওয়াজ গরে, ফেক্কুরকুল। হানসাপাড়া মাদ্রাসার ফুকুদি। ওয়াজর মধ্যে ইন্দে দরগা টিলে আছে। তে কারবালা সাব ওয়াজ গইলে হদুন মানুষ আইস্তো না, ভিতরে গেল। আতিক্কে হদ্দে বা তোঁয়ারা আঁর নবীরে চাইবা না, এখন চাইবা না? বেক্কুনে হদ্দে যে চাই। হয় তইলে ইয়া নবী হঅ। বেগ্গুন বুদ্ধি এগুলো দিল। ইয়া নবী হতে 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 রে 10 মিনিট হই। হদ্দে ভূমিকা বেরো না, ভূমিকা বেরো না। দরগা টিলার উদ্দেশ্য না। 7টা বাজে, আকাশদি আলো দিয়ে, নুরানি আলো। সাইডে 12 সাদা সাদা ঘোড়া। উগ্গুয়ার ফরদি উগ্গুয়া যার, বেগ্গিন পাগড়িওয়ালা, কি সুন্দর নুরানি চেহারা। চঅ, চঅ। হদ্দে যে চাইলাম, কি দেইক্কো? হদ্দে 12 ঘোড়ার ফিডের 12 বুজুর্গ দেইক্কি। বেশি সুন্দর। হদ্দে নবী হন্না চিনো না? ন চিনি। হদ্দে বেগ্গুনর আগদি যাইবে আঁর নুরুন নবী। ইবার ফিছদি খলিফাতুর রাসূল সিদ্দিক আকবর, ইবার ফিছদি ফারুক আজম, ইবার ফিছদি উসমান জিন্নুরাইন, ইবার ফিছদি মাওলা আলী শেরে খুদা, ইবার ফিছদি ইমাম হাসান, ইবার ফিছদি ইমাম হোসেন, ইবার ফিছদি গাউসে পাক, ইবার ফিছদি খাজা সাব। এভাবে 12 জনর নাম হইয়ে দে, শেরে বাংলা সাব, বড় গরি হঅ। নবী দেখাই যার শেরে বাংলা সাব। ইবার জাতে পাক, শেরে বাংলা সাব। তাই আঁরা হইতাম চাইছি, এডে আঁরা চোগে ন দেখিলেও, আঁরারে দেখের না ন দেখের? আঁর নবী দেখের না ন দেখের? সৈয়দনা হুসাইন দেখের না ন দেখের? গাউসে পাক খাজা সাব দেখের না ন দেখের? তইলে এডিল্লা এত বড় একটা মজলিস, এরকম বড় হইলে মানুষ যদি হয় হুজুর, এই মাহফিল ন অইলে, আরে, ভূমিকম্প অয়, আওয়াজ দিয়ে আশেপাশে ঘর ফাইট্টো ন। আরে, ঠান্ডার বিজলি মানুষ মইত্তো ন। এই এলাকার মধ্যে হইজ্জে কেলেঙ্কারি রক্তাক্ত অইতো ন। এই এলাকায় শান্তি থাইবো। হুজুর, আঁরা বেগ্গুনে মিলি আগামী বছর আঁর হুসাইন আলাইহিস সালামর এই মাহফিল আঁরা ধরি রাইক্কুম প্রতি বছর। তাই এর ভিতর কোনো যদি হয়, কিয়ামতর দিন আঁই হুসাইনর লয় হাশর নশর অইবার লাই, কিয়ামতর দিন সৈয়দনা হুসাইনর বেহেস্তত আঁই থাইক্কুম। দুনিয়ার মধ্যে আঁত্তু যে 14-15 বছর উগ্গো বাল বাইচ্চা ন, আর উগ্গো সোনার অতি বাল বাইচ্চা, খোদা হুসাইন আলাইহিস সালামর উসিলায় দেছো না। এন হই যদি নিয়ত গরো, দুনিয়ার ফুর্তি তো ফাইবা ফাইবা, কিয়ামতর মাঠত হুসাইনর সুপারিশ ফাইবা, কারবালার মাঠত যে হুসাইনে হাইন্দিল, আছাড় আছাড়ি সুপারিশ ফাইবা, বেহেস্তর মধ্যে সৈয়দনা হুসাইনে বেহেস্ত বন্টন গরিবো দে। ইয়ান আঁর রসুল হই গিয়ে, إن الحسن والحسين سيدا شباب أهل الجنة। উগ্গো ভাই, এই গোড়া মাঠত উগ্গো প্রবাসী ভাই, বিদেশ গরো, আইস্যো, শাদি গইজ্জো, বাল বাইচ্চা ন, উগ্গো নুরানি সন্তান দুনিয়াত আইবার লাই। এ দেশত ব্যবসা গরে দে কোটিপতি ভাই, না বলে হুজুর বহুত বছর, আজ এই 50 বছর আঁই কোরবান গরি দি, আঁই 50 গরু জরাই। অমুক আঁর নুরুন নবীর হইজ্জে টুরা নাতির উগ্গো গরু আঁই জীবনে ন জরাইলি, খালি আঁর নুরুন নবীর নাতিরে চেহারা কেনে দেখাইয়ুম। এই খালিয়ারে স্মরণ গরি যদি উগ্গো ভাই এক্কান আত তুলো। আঁই মনে গইজ্যুম দে তুঁই আজ এক্কান বেহেস্তর সার্টিফিকেট কিনি লইলে এই মাহফিলত্তুন। উগ্গা ভাই, 82,000 টিঁয়ার সাদা বলদ দন গইত্তো ন। না বলে, হুজুর, আঁই মন দিবো নিজর তৌফিকে গুলোই। আঁর ভাই অলর তবরুক গরিবেল্লাই উগ্গা গরু দিয়ুম। আঁর আশা ফুরাইবা না, অনেক্কিনে দোয়া গইজ্যুম। তারা দোয়া গইজ্যুম, আল্লাহ অনর দুনিয়ার আশা ফুরাই দক, আখেরাতর আশা ফুরাই দক। সমস্ত অলি আল্লাহ বেগ্গুন এক পাল্লাত দিলে, উগ্গা হুসাইনরে এক পাল্লাত দিলে, অইন্য অইতো ন। উগ্গা ভাই আর তারে দেখাইবো না। উগ্গা ভাই, আজিয়া অন্তরস্থলত্তুন মান্নত গরো। দেইবা দে গরু, উগ্গা ভাই এক্কানা আত টানি দেখো না। কি নাম হঅন, এক্কানা আইয়ো না, দোয়া গইত্তাম অই। আত্তান দেক্কি, অনরে ন দেখির। দোয়া গইত্তাম, এক্কানা আইয়ো না এডে। ও ভিডিও আলা, এক্কানা ফর মারো না। বাতিও মারো না। নাসের, নাসের। নাসের। জনাব মোহাম্মদ নাসের ভাইয়ে আগামী বছরর এই নুরানি মাহফিলর তবরকতল্লাই বরাবর একটি গরু। মারহাবা। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। জনাব মোহাম্মদ নাসের সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দও। ভাইয়রে হন আশায় দি আল্লাহ মনে মনে রাইক্যে আঁর ভাই। আল্লাহ, আঁরা বেগ্গুনে আমিন হইদ্দে, তুঁই কবুল গরো। আল্লাহ, ভাইয়রে ধনে দৌলতে জহুরা গরি দও। বুঝিলে বুঝিলে তাইবার তৌফিক দও। মুরব্বি অল কবরত আছে দে গুনরে বেহেস্তর পোশাক ফিঁদাই দও। বাঁচি আছে দে গুনরে হায়াতে তৈয়বা দান গরো। ভাইয়রে পথে ঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন, ঠান্ডার বিজলিত্তুন, ও আল্লাহ, বান-টন সেহের-জাদুত্তুন বাঁচাই রাখো। বহুত দোয়া করো। আর ভাই, উগ্গা গরু। এই মানুষ আরো বেশি গরু। উগ্গা গরুর মানুষ এডে অইয়্যে। এডে যদি 500 প্যাকেট গরম পড়ে, এক গরুর মধ্যে ঢুকে। তই আড়াইলে ফাড়াইলে মাইয়াফুয়া উয়াস থাইকতো না। কিয়ারে ভাতর ভাত দিলাম, কিয়ারে আত ধোয়াইবো, আগে এনে গম লাইবো না। এতাল্লাই আরেগ্গা গরু যদি হনো ভাইয়ে দে, বাস, আল্লাহ একদিন আর এখনো তো গরু বেচতাম না। আরেগ্গা গরু গুরা মিক্কা অইলে শরিক অ, 1.5 মন অইলেও, লেজ কাটা মিক্কা দিলে অইবো। কিয়া? কোরবানর দিন লেজ গম লাগে দে, রসুল লেজ কাটা। এই তো মাশাআল্লাহ। হ্যাঁ, মান্নত গরিবো মনে মনে। মনে মনে মান্নত রাখো। দোয়া গইজ্জো। মনে মনে মামলা থাইলে, আমাদের মামলা আমি ফাঁস গরাই দিব। বুঝছো? মামলা থাকিলে, জাগা জমিন লই শহরত বেশি মামলা, জাগা মহঙ্গা দে। আল্লাহ তুঁই ফাঁস গরাই দিবা। আমিন। আর ভাইর নাম কি হঅ? জনাব মোহাম্মদ আখতারুজ্জামান ভাইয়ে আরেকটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আখতারুজ্জামান ভাইয়র আল্লাহ দোয়া কবুল গরো। হন্নিয়ত দি পূরণ গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। খুশি লইয়েরে বুঝরে তারে তৌফিক দও। মামলা মকদ্দমা থাইলে ফাঁস গরাই দও। জটিল কঠিন বেরাম থাইলে শেফা গরি দও। কবরত আছে দে গুনরে জন্নতর পোশাক ফিঁদাই দও। বাঁচি আছে দে গুনরে হায়াতে তৈয়বা দান গরো। গরু দুয়া ভাই দিল। চইল্লুন, একজনে দি দিলে তেলি চালাক মানুষ। না বলে, হুজুর, আঁই তো গরু ন দিলাম, ডর বলে, যা চইল লাগে তারা তবরুক গরিবেল্লাই দিয়ুম। দুয়া গরুর গোস্ত যেতিক্কিন গাল আছে, চইল্লুনে এতিক্কিন গাল আছে। আলহাজ ইলিয়াস সওদাগর ভাইয়ে হদ্দে, তবরুকাতল্লাই যা চইল লাগে, বেক্কুন আঁই দিয়ুম। মারহাবা! নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আল্লাহ ভাইয়র দান কবুল গরো। ব্যবসা বাণিজ্যর তরক্কি দও। ফুজিলে বুজুরে তাবে তৌফিক দও। কঠিন কঠিন বেরামত্তুন শেফা গরো। আল্লাহ ভাইয়রে হায়াত দরাজ গরো। আল্লাহ ফোয়াছা ডাক্তারি গরে, আল্লাহ এগুন দেশ বিখ্যাত ডাক্তার বানাই দও। আল্লাহ কবরর মুরব্বিয়ানরে বেহেস্তর পোশাক ফিঁদাই দও। বাঁচি আছে দে এগুন হায়াত দান গরো। পথে ঘাটে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন ভাইয়রে হেফাজত গরো। যাও। আচ্ছা, আচ্ছা। হদ্দে আঁর ভাইয়ে, অনর নাম কি? রিদওয়ান শাহ। হদ্দে হুজুর, আঁর গুরা গারার চাঁদা তুলন ফইত্তো না। এডে ফিঁয়াজ, তেল, মসল্লা, লাহরি, বস্তি, প্যান্ডল, মাইক, যা লাগে, বেক্কিন আঁরাই সমাধা গরি দিয়ুম। শুধু আল্লায় অনরারে বাঁচাই রাখিবল্লাই দোয়া গইজ্জন। আগামী বছর ইয়ান দি আইয়েরে কারবালার মাহফিল গরিবল্লাই তৌফিক দঅ। হায়াত দান গরো। ভাই, আমার আশা পূরণ গরি দঅ। বাস, আঁই এনে এবেলা হই। আঁর চাইরগো ভাই, আঁর উগ্গো ভাই গত বছর মারা গেইয়ে, আর উগ্গো যে ঘন্টা খানিক আগে মারা গেইয়ে, আঁর হইজ্জাত উগ্গো সেল ন অয় নে। আঁই ইয়ান দেখাই নে? আঁই ওয়াজ গইজ্জি নে? আঁর ভাইয়রে এক্কানা দোয়া গরিবেন, আল্লাহ তারে জান্নাত। আচ্ছা, যাই হোক, খেয়াল করো। ইয়া নবী, সে আমার সবক দিয়েছে না? ইয়া নবী, ইয়া নবী। أصحاب صفة مدینہ، جنت الباقی مدینہ۔ يا حبيب سلام، صلوات الله. آل نبی کا، صدقہ خیر النساء کا، صدقہ شہدائے کربلا کا، صدقہ امام حسین کا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ آل نبی، اصحاب نبی، کرام، نور پاک رسالت پہلا، مصطفیٰ جان رحمت پہلا، ہدایت پہلا، غوث اعظم امام مصطفیٰ، غوث اعظم امام مصطفیٰ، جلوۂ شان قدرت پہلا، مصطفیٰ جان رحمت پہلا، شمع بزم خواجہ خواجگان، خواجہ غریب نواز، 24 کوٹی آقا طیب شاہ، سیدی حضرت قبلہ طاہر اور صابر شاہ، رونق اہل سنت پہلا سلام، مصطفیٰ جان رحمت پہلا سلام، شمع بزم ہدایت پہلا، اعلیٰ حضرت صدر الافاضل علامہ غازی شیر بنگلہ، جن کی ہر صدقۂ ذکر اہل بیت رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کے چاند۔ مدینے کے چاند، مدینے کے چاند بے حد سلام، بلغ العلیٰ بکمالہ، حسنت جمیع خصالہ۔ সকলে বলি আলহামদুলিল্লাহ। আমাদের মাঝে